Hi friends, Technical Gudachari channel ki swagatam. So friends, ee roju manam cheppukoboye topic entante sound circuit. Laptop chip level motherboard repairing lo sound circuit gurinchi aithe meeku explain chestunnanu. So intaku mundu videos lo aithe chaala circuits gurinchi aithe meeku explain chesanu. Laptop chip level motherboard repairing lo okkokka section gurinchi theoretical ga explain chesanu. So alage practical ga meeku board pattukoni ante ee hard testing, cool testing ivanni cheptanu. So ade vidhanga schematics ela read cheyali anedi kuda meeku cheptanu. So na videos aithe chaala kastabadi aithe chestunnanu. So ee videos ni aithe like cheyandi, షేర్ చేయండి, ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. సో ఈ రోజు అయితే మనం సౌండ్ సర్క్యూట్ గురించి అయితే చూద్దాం. సో సౌండ్ సర్క్యూట్ అయితే ఈ విధంగా ఉంటుంది. సౌత్ బ్రిడ్జ్, సౌండ్ సర్క్యూట్, ఇంటర్నల్ స్పీకర్స్, ఎక్స్టర్నల్ స్పీకర్స్, ఇదే సర్క్యూట్. సో ఈ సర్క్యూట్ లో చూస్తే సౌత్ బ్రిడ్జ్ నుంచి ఏదైతే సౌండ్ సర్క్యూట్ చిప్ ఉందో ఈ సౌండ్ సర్క్యూట్ చిప్ కి అయితే మనకి సిగ్నల్స్ అయితే వస్తాయి. అవి ఏంటంటే 5 పిన్ సీరియల్ డేటా ట్రాన్స్మిషన్. సో ఈ 5 పిన్స్ ఏంటంటే ఒకటి బిట్ క్లాక్, రెండోది సింక్, మూడోది రీసెట్, అదేవిధంగా సీరియల్ డేటా ఇన్ ఇక్కడ నుంచి దీనికి ఇన్ అవుతుంది, అలాగే సీరియల్ డేటా అవుట్. ఈ సిగ్నల్స్ అయితే మనకి ఈ 5 పిన్ సీరియల్ డేటా ట్రాన్స్మిషన్ ద్వారా సౌత్ బ్రిడ్జ్ నుంచి అయితే మనకి ఏదైతే ఈ సౌండ్ చిప్ ఉందో దీనికైతే కమ్యూనికేట్ అవుతాయి. ఇక్కడ ఏదైతే మీరు సౌండ్ సర్క్యూట్ యొక్క చిప్ చూస్తున్నారో ఈ చిప్కి అయితే 2 సప్లైలు ఉంటాయి. ఆ 2 సప్లైలు ఏంటంటే ఒకటి 3.3 వోల్ట్, ఇంకోటి 5 వోల్ట్ సప్లైలు. దీనికి 2 సప్లైలు ఎందుకు వస్తున్నాయంటే ఈ చిప్లో మీకు 2 సర్క్యూట్లు ఉంటాయి. ఒకటి ఎనలాగ్ సర్క్యూట్ ఉంటుంది, అదేవిధంగా డిజిటల్ సర్క్యూట్ ఉంటుంది. ఎనలాగ్ సర్క్యూట్ అనేది ఎక్స్టర్నల్ స్పీకర్స్. ఎక్స్టర్నల్ స్పీకర్స్ అంటే మీకు ఎక్స్టర్నల్ స్పీకర్లో మీరు మైక్ కానీ లేదా స్పీకర్ కానీ మీరు ఏదైతే 3.5 mm జాక్ ఉందో దానికి కనెక్ట్ చేస్తారు కదా. సో ఇది మీకు ఎనలాగ్ సర్క్యూట్ నుండి వర్క్ అవుద్ది. సో దీని లోపల ఉండే డిజిటల్ సర్క్యూట్ నుంచి అయితే ఇంటర్నల్ స్పీకర్స్ అయితే వర్క్ అవుతాయి. సో దీని అవుట్పుట్ అయితే 2, ఒకటి ఇంటర్నల్ స్పీకర్ కనెక్ట్ అవుతుంది, అలాగే ఎక్స్టర్నల్ స్పీకర్ కనెక్ట్ అవుతాయి. సో ఇక్కడ 3 ఉన్నాయంటే 3 ఏంటంటే ఒకటి లైన్ ఇన్, లైన్ అవుట్, మైక్ అనమాట. అంటే స్పీకర్ లైన్ ఇన్, లైన్ అవుట్, మైక్, ఈ 3 ఇవి. ఇప్పుడు వస్తున్న రోజుల్లో అయితే ఇలా 3 ఏ ల్యాప్టాప్లో కూడా ఉండట్లేదు. అంతా ఒకటే జాకు. ఆ జాకులోనే మీరు మైక్ని కనెక్ట్ చేసుకోవచ్చు, ఆ జాకులోనే మీరు స్పీకర్ని కనెక్ట్ చేసుకోవచ్చు, అంతా ఒకే జాకులో కనెక్ట్ చేసుకోవచ్చు. ఈ పాత ల్యాప్టాప్ మదర్ బోర్డ్స్లో అయితే ఈ విధంగా ఉంటుంటాయి. కొన్ని ఇంటి దగ్గర ఏంటంటే లైన్ ఇన్ ఏదైతే ఉందో లైన్ ఇన్ ఉండదు, లైన్ అవుట్, అదేవిధంగా మైక్ ఉంటుంటాయి. ఈ ఎక్స్టర్నల్ స్పీకర్స్ ఏవైతే ఉన్నాయో దీని దగ్గర అనమాట. సో ఈ సర్క్యూట్ నుంచి అవుట్ అయ్యేది ఒకటి ఇంటర్నల్ స్పీకర్కి వెళ్తుంది, అలాగే ఎక్స్టర్నల్ స్పీకర్స్కి అయితే కనెక్షన్ అవుతుంది. సో దీనికి 2 సప్లైలు ఎందుకు వచ్చాయంటే దీంట్లో 2 సర్క్యూట్లు ఉంటాయి. అనలాగ్ సర్క్యూట్ వేరేగా, డిజిటల్ సర్క్యూట్ వేరేగా ఈ ఐసీలో అయితే ఉంటాయి. అందుకనే దీనికి 2 సప్లైలు అయితే వచ్చాయన్నమాట. అలాగే ఇంకొక సౌండ్ సర్క్యూట్ బ్లాక్ డయాగ్రామ్ అయితే చూపిస్తున్నాను. సో దీని ఐసీ అయితే రియల్టెక్ ALC 268. సో ఇక్కడ చూస్తే ఇక్కడ ఏదైతే మనకి డిజిటల్ సర్క్యూట్ నుంచి మనకి ఆడియో ఒక యాంప్లిఫైయర్ ద్వారా మనకి లెఫ్ట్ స్పీకర్కి, రైట్ స్పీకర్కి ఒక కనెక్షన్ ఉంది. అలాగే ఏదైతే ఎక్స్టర్నల్ స్పీకర్స్ ఉన్నాయంటే లైన్ అవుట్ కానీ లేదా మైక్ ఇన్ కానీ వీటికైతే అనలాగ్ సర్క్యూట్ నుంచి ఒక యాంప్లిఫైర్ని యూజ్ చేసి కనెక్షన్ అయితే ఉంది. ఇవిలా అనమాట. అంటే ఇక్కడ ఒకసారి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఏంటంటే కొన్నింటిలో అంటే కొన్ని ఐసీస్లో ఇంటర్నల్గా యాంప్లిఫైర్ ఉంటుంది. సో ఇంటర్నల్గా యాంప్లిఫైర్ ఉంటే డైరెక్ట్గా మనకి ఏవైతే ఎక్స్టర్నల్ స్పీకర్స్, ఇంటర్నల్ స్పీకర్స్ ఉన్నాయో వీటికి డైరెక్ట్గా కనెక్షన్ వెళ్ళిపోవచ్చు. కొన్నింటికి ఏంటంటే దాని ఐసీలో ఇంటర్నల్ యాంప్లిఫైర్ కానీ లేకపోతే బయట యాంప్లిఫైర్ ఐసీస్ని అయితే యూజ్ చేయొచ్చు. ఇలాంటి యాంప్లిఫైర్ని ఐసీస్ని యూజ్ చేసి అయితే మనకు కనెక్ట్ చేయొచ్చు. కానీ లేటెస్ట్గా వస్తున్న అన్ని మదర్ బోర్డ్లో కూడా డైరెక్ట్ కనెక్షన్సే ఉంటాయి. ఎందుకంటే ఇక్కడ ఈ మైక్ ఇన్, లైన్ అవుట్ లేకుండా ఒకే 3.5 mm జాక్ ఉంటుంది. సో అందులో మైక్, అందులోనే స్పీకర్ అన్ని. సో దీనికే మనకి కనెక్ట్ అయ్యేటప్పుడు ఏవైతే ఐడియా ఐసీలో ఉన్నాయో దీంట్లోనే యాంప్లిఫైర్ ఉంటూ డైరెక్ట్ కనెక్షన్సే ఉంటాయి. కానీ పాత బోర్డులో అయితే మీకు ఇలా 2 యాంప్లిఫైర్ అంటే సౌండ్ చిప్ కాకుండా 2 యాంప్లిఫైర్ ఐసీలు కూడా కనిపించవచ్చు. లేదా రెండింటికి ఒకే యాంప్లిఫైర్ ఐసీ ఇచ్చి రెండింటికి సపరేట్గా అయినా ఇవ్వచ్చు. సో ఏదైనా ఇవ్వచ్చు అనమాట. బోర్డ్ ఆర్కిటెక్చర్ మీద అయితే డిపెండ్ అయి ఉంటుంది. మైక్ ఇన్ అనమాట. అలాగే ఇది మైక్ ఇన్ మీరు చూసి ఇలాగుంటే మైక్ 1, మైక్ ఇన్ లెఫ్ట్ రైట్ అనమాట. సో ఈ విధంగా మీకైతే దీని బ్లాక్ డయాగ్రామ్ ఉంది. సో అదే విధంగా ఏవైతే ఈ ఎక్స్టర్నల్ మైక్, అలాగే ఈ లైన్ అవుట్ ఇవి ఉన్నాయి ఎక్స్టర్నల్ స్పీకర్స్, మైక్. సో ఇలా కొన్ని డాటర్ బోర్డుల ద్వారా కూడా కనెక్ట్ అయి ఉండొచ్చు. అంటే మెయిన్ బోర్డు ఏదైతే ఉందో మెయిన్ బోర్డు మీద కూడా సోల్డర్ అయి ఉండొచ్చు. లేదా సపరేట్గా ఒక చిన్న డాటర్ బోర్డు ఉండి ఆ డాటర్ బోర్డు ద్వారా కూడా మెయిన్ బోర్డుకి అయితే కనెక్ట్ అయి ఉండొచ్చు. సో అలాగే అదే విధంగా ఇక్కడ చూసారంటే ఆడియో చిప్ అయితే చూడొచ్చు. సో ఆడియో చిప్ అయితే ఈ విధంగా మీకు మదర్ బోర్డులో అయితే ఉంటుంది. రియల్టెక్ కంపెనీవే ఎక్కువగా మీకు కనిపిస్తుంటాయి. సో అదేవిధంగా హెడ్ ఫోన్ అవుట్, అలాగే మైక్రోఫోన్ ఇన్ పోర్ట్స్ అయితే కింద అయితే మీరు చూడొచ్చు. సో ఇక్కడ చూసారంటే ఏవైతే ఇంటర్నల్ స్పీకర్స్ ఉన్నాయో లెఫ్ట్ స్పీకర్, రైట్ స్పీకర్, ల్యాప్టాప్ ఇంటర్నల్ స్పీకర్స్. సో ఈ విధంగా ఉంటాయి. దాని పోర్ట్ అయితే ఇలా 4 పిన్ పోర్ట్ అయితే ఉంటుంది. ఇక్కడ చూస్తున్నారు కదా 4 పిన్ పోర్ట్ అయితే ఉంటుంది. దాని ముందు కెపాసిటర్స్, ఏవైతే రెసిస్టర్స్ కానీ కాయిల్స్ కానీ ఉంటాయన్నమాట. సో ఇవేంటంటే ఈ 4 పిన్ పోర్ట్ ఏదైతే ఉందో ఈ 4 పిన్స్ కూడా మీకు గ్రౌండ్తో అయితే బీప్ రాకూడదు. గ్రౌండ్తో బీప్ వచ్చిందంటే ఎక్కడైనా షార్ట్ అయిందని లెక్క. సో ఈ 4 పిన్స్ కూడా గ్రౌండ్తో అయితే బీప్ రాకూడదు.
సో అలాగే ఎక్స్టర్నల్ స్పీకర్ ఇక్కడ చూడండి, ఎక్స్టర్నల్ స్పీకర్ అయితే సౌండ్ చిప్కి కానీ యాంప్లిఫైర్కి కానీ డైరెక్ట్గా సౌండ్ చిప్కి కానీ యాంప్లిఫైర్కి కానీ ఎక్స్టర్నల్ స్పీకర్ ఏదైతే ఇది ఉందో అంటే 3.5mm జాక్ దీనికి కనెక్ట్ అయి ఉంటుంది. సో అలాగే మైక్ కూడా ఈ విధంగానే, లేదా మైక్ ఎక్స్టర్నల్ స్పీకర్ సపరేట్గానే ఈ విధంగానే కనెక్షన్ అయి ఉంటాయి, లేదా ఒకే దాంట్లోనైనా ఈ విధంగా కనెక్షన్ అయి ఉంటాయి. అలాగే ఇంటర్నల్ స్పీకర్ చూడండి, ఇంటర్నల్ స్పీకర్ ఇప్పుడు ఏవైతే 4 పిన్స్ మీకు చూపించానో ఇక్కడ 4 పిన్స్ మీకు చూపించాను కదా, సో ఈ 4 పిన్స్ అనమాట. ఈ 4 పిన్స్ కూడా సౌండ్ చిప్కి కానీ యాంప్లిఫైర్కి కానీ ఇలా ఈ విధంగా కనెక్ట్ అయి ఉంటాయి అనమాట. సో అందుకనే ఏవి కూడా మీకు గ్రౌండ్తో అయితే మనకి ఈ 4 పిన్స్లో ఏ పిన్ కూడా మీకు బీప్ అయితే రాకూడదు. సో ఈ విధంగా ఇంటర్నల్ స్పీకరు అలాగే ఎక్స్టర్నల్ స్పీకరు మైక్ సో కనెక్షన్ అయితే ఉంటాయి. ట్రబుల్ షూటింగ్ ఆఫ్ సౌండ్ సర్క్యూట్. ట్రబుల్ షూటింగ్ చూద్దాం సౌండ్ సర్క్యూట్ది. ఇఫ్ దేర్ ఈజ్ ఎనీ సౌండ్ రిలేటెడ్ ప్రాబ్లమ్ దెన్ ఫస్ట్ ఆఫ్ ఆల్ కన్ఫర్మ్ వెదర్ ఇట్ ఈస్ హార్డ్వేర్ రిలేటెడ్ ప్రాబ్లమ్ ఆర్ విండోస్ యా డ్రైవర్ రిలేటెడ్ ప్రాబ్లమ్. సో ఫస్ట్ అయితే మీ ల్యాప్టాప్లో సౌండ్ రావట్లేదు, మీ ల్యాప్టాప్లో ఇంటర్నల్ స్పీకర్లో సౌండ్ రావట్లేదు, హెడ్ఫోన్స్లో కూడా సౌండ్ రావట్లేదు. సో ఇలాంటి సందర్భంలో మీరైతే ఫస్ట్ కన్ఫర్మ్ చేసుకోండి ఇది హార్డ్వేర్ ప్రాబ్లమా లేదా సాఫ్ట్వేర్ రిలేటెడ్ లేదా డ్రైవర్ రిలేటెడ్ ప్రాబ్లమ్ అనేది కన్ఫర్మ్ చేసుకోండి. ఎందుకంటే మ్యాక్సిమం కేసులో మీకు డ్రైవర్ రిలేటెడ్ ప్రాబ్లమ్స్ ఎక్కువ వస్తుంటాయి. సో డ్రైవర్ రిలేటెడ్ ప్రాబ్లమ్స్ వచ్చేటప్పుడు మీరు ఒకవేళ డెల్ లేదా లెనోవో హెచ్పి అనుకోండి, డెల్ ల్యాప్టాప్ అయితే డెల్ సపోర్ట్లోకి వెళ్ళి దాని ఆడియో డ్రైవర్ డౌన్లోడ్ చేసి ఇన్స్టాల్ చేయండి, లేదా ఆడియో డ్రైవర్స్ ఏవైతే ఉన్నాయో అప్డేట్ చేయండి, లేదా ఆడియో డ్రైవర్ ఏవైనా యూనివర్సల్ డ్రైవర్స్ అయితే ఇన్స్టాల్ చేయండి. సో ఏదో ఒక విధంగా డ్రైవర్ అయితే ఇన్స్టాల్ చేయండి. సో అప్పటికి మీ ప్రాబ్లం సాల్వ్ అవ్వలేదు అనుకుంటే విండోస్ ఓఎస్ని అయితే చేంజ్ చేసి చూడండి. ఓఎస్ చేంజ్ చేసినా మీ ప్రాబ్లం సాల్వ్ అవ్వలేదంటే అప్పుడు మీరు కన్ఫర్మ్ అవ్వచ్చు ఇది హార్డ్వేర్ రిలేటెడ్ ప్రాబ్లమ్ అనేది. సో ఈ విధంగా హార్డ్వేర్ రిలేటెడ్ ప్రాబ్లమ్ అని మీరు కన్ఫర్మ్ అయ్యాక ఇన్ ల్యాప్టాప్ వీ హ్యావ్ 2 సౌండ్ అవుట్పుట్ పాయింట్స్, 1 హెడ్ఫోన్ జాక్, సెకండ్ ఇంటర్నల్ స్పీకర్. మీకైతే ఇప్పటి వరకు చెప్పాను 2 ఆడియో అవుట్పుట్ పాయింట్స్ అయితే ఉంటాయి. ఒకటి హెడ్ఫోన్ జాక్ ద్వారా మనం ఎక్స్టర్నల్ స్పీకర్ని అయితే కనెక్ట్ చేసుకుని ఇదొకటి, ఇంకోటి ఇంటర్నల్ స్పీకర్లు ఏవైతే ఉన్నాయో అవి మోగుతాయి కాబట్టి అవి ఒకటి. 2 ఆడియో అవుట్పుట్లు అయితే మనకు ఉన్నాయి ఇందులో. సో ఫస్ట్ అయితే ఇఫ్ నో సౌండ్ కమింగ్ అవుట్ ఫ్రమ్ ఇంటర్నల్ స్పీకర్స్ దెన్ ఫస్ట్ ఆఫ్ ఆల్ చెక్ ఇంటర్నల్ స్పీకర్ బై రీప్లేస్ విత్ ఓకే వన్. సో మీకైతే ఇంటర్నల్ స్పీకర్లు వర్క్ అవ్వట్లేదు, నేను హెడ్ఫోన్ జాక్ గురించి మాట్లాడట్లేదు, ఇంటర్నల్ స్పీకర్ల నుంచి మీకు అయితే సౌండ్ రావట్లేదు, లేదా మీకు ఏదైతే స్పీకర్ ఐకాన్ ఉందో టాస్క్ బార్ మీద దాని మీద క్రాస్ ఇంటూ మార్క్ చూపిస్తుంది, మీరు ఎంత డ్రైవర్ ఇన్స్టాల్ చేసినా వాయిస్ ఇన్స్టాల్ చేసినా మీకు ఆ ప్రాబ్లం అయితే చూపిస్తుంది. సో అలాంటప్పుడు అయితే కొత్తవైతే మీరు రీప్లేస్ చేయండి. ఎందుకంటే కొన్ని స్పీకర్లు ఏంటంటే గర్ర టైప్లో ఆవాజ్ వచ్చిన స్పీకర్లు పోయిన అలా అయితే ప్రాబ్లం అవ్వచ్చు. సో కొత్తవైతే రీప్లేస్ చేయడానికి ట్రై చేయండి. కొత్తవి మీకు 700-800 ఉంటాయి, లేదా మీరు ఆ స్పీకర్లు ఏమైనా R&D చేసి ఆ చిన్న స్పీకర్ల బదులుగా మన బయట చిన్న స్పీకర్లు దొరుకుతాయి వాటినైనా అడ్జస్ట్ చేసేవచ్చు. సో అలా అడ్జస్ట్ చేయొచ్చేమో ఒకసారి అయితే చూడండి మీరు ఎలా చేయొచ్చు అనేది. అలాగే ఇఫ్ ప్రాబ్లమ్ రిమైన్స్ సేమ్ ద ట్రేస్ ఇంటర్నల్ స్పీకర్స్ పాత్ అండ్ చెక్ వెదర్ ఇట్ ఈస్ కనెక్టెడ్ విత్ సౌండ్ యాంప్లిఫైయర్ ఆర్ సౌండ్ బ్రిడ్జ్. సో ఏదైతే మనం ఇంటర్నల్ స్పీకర్లో ఒక జాక్ కనెక్ట్ చేసాం కదా, ఒక కనెక్టర్ కనెక్ట్ చేసాం కదా ఓ 4 పిన్ కనెక్టర్కి, సో ఆ 4 పిన్ కనెక్టర్ అనేది సౌండ్ యాంప్లిఫైర్కి కనెక్ట్ అయి ఉందా లేదా సౌండ్ చిప్కి కనెక్ట్ అయి ఉందా మీరు అయితే ట్రేస్ చేయండి. దేనికి కనెక్ట్ అయి ఉంది ట్రేస్ చేసి చెక్ ఆల్ సప్లై రిక్వైర్మెంట్ ఆఫ్ బోత్ చిప్స్. సో ఆ 2 చిప్లు కూడా అంటే ఒకవేళ అది మనకు సౌండ్ చిప్కి కనెక్ట్ అయి ఉంటే సౌండ్ చిప్ సప్లై ఓకేనా కాదా చూడండి, లేదా సౌండ్ యాంప్లిఫైర్ కనెక్ట్ అయి ఉంటే సౌండ్ యాంప్లిఫైర్ ఓకేనా కాదా అయితే చెక్ చేయండి. అలాగే చెక్ చేశాక ట్రై టు రీప్లేస్ చిప్. ఒకవేళ చెక్ చేశాక కూడా మీకు ఏమైనా ప్రాబ్లం అనుకుంటే ఆ చిప్స్ని అయితే రీప్లేస్ చేయండి. అప్పటికి మీ ప్రాబ్లం సాల్వ్ అవ్వకపోతే ఇఫ్ స్టిల్ ప్రాబ్లమ్ సేమ్ దెన్ ప్రాబ్లమ్ విత్ సౌత్ బ్రిడ్జ్. సో అప్పటికి కూడా మీ ప్రాబ్లం సాల్వ్ అవ్వకపోతే అదైతే సౌత్ బ్రిడ్జ్లో అయితే ప్రాబ్లం ఉండొచ్చు, సౌత్ బ్రిడ్జ్ని అయితే R&D చేయండి. సో అలాగే అప్లై సేమ్ ట్రబుల్ షూటింగ్ ప్రాసెస్ విత్ హెడ్ఫోన్ జాక్ ప్రాబ్లమ్. సో ఇప్పుడు ఏవైతే ఇంటర్నల్ స్పీకర్లకి నేను ప్రాబ్లమ్ అంటే ఎలాగా అయితే చెప్పానో స్టెప్స్ చెప్పానో అవే స్టెప్స్ని మీరు హెడ్ఫోన్ జాక్ కూడా అప్లై చేయండి. ఎందుకంటే ఒకే ఆడియో అవుట్పుట్ ఐసీలో 2 ఉంటాయి కదా, డిజిటల్ అనలాగ్. సో సేమ్ అనమాట, దీనికి సేమ్ స్టెప్స్నే ఫాలో అవ్వండి. ఇఫ్ సౌండ్ కమింగ్ అవుట్ ఫ్రమ్ బోత్ ఇంటర్నల్ స్పీకర్స్ అండ్ హెడ్ఫోన్స్ అట్ సేమ్ టైమ్ దెన్ ట్రేస్ హెడ్ఫోన్ జాక్ సెన్స్ పిన్ విత్ ద హెల్ప్ ఆఫ్ సిమాటిక్ డయాగ్రామ్ అండ్ రీప్లేస్ ఫాల్టీ కంపోనెంట్స్. సో అప్పుడు కూడా మీకు ఏమైనా ప్రాబ్లం అవ్వకపోతే అంటే ఇంటర్నల్ స్పీకర్ నుంచి కానీ హెడ్ఫోన్ నుంచి కానీ సేమ్ ప్రాబ్లం వస్తే మీరు ఏదైతే సిమాటిక్ డయాగ్రామ్ ఉందో సిమాటిక్ డయాగ్రామ్ని చూసి ఒక్కొక్క దాన్ని కాంపోనెంట్ని ఒక్కొక్క ఫాల్టీని మరి మీరు ట్రేస్ చేసి దాన్ని అయితే చెక్ చేసి అయితే మీరు చేయండి. ప్రాబ్లమ్స్ నాకు చాలా వచ్చాయి, దానికి నా ఎక్స్పీరియన్స్ చెప్తున్నాను. నా ఎక్స్పీరియన్స్ ఏంటంటే ఒక ల్యాప్టాప్ ఉంది డెల్ ల్యాప్టాప్లో ఏంటంటే ఏదైతే మనకి టాస్క్ బార్లో సౌండ్ ఐకాన్ ఉంటుందో దాని మీద క్రాస్ ఇంటూ మార్క్ అయితే వచ్చింది. ఇంటూ మార్క్ వస్తే నేను దానికి డెల్ సపోర్ట్ నుంచి దానికి ఇంటర్నల్ డ్రైవర్స్ ఏవైతే ఉన్నాయో ఆడియో డ్రైవర్స్ రీప్లేస్ చేసి చూశాను.
సాల్వ్ అవ్వలేదు. ఓఎస్ చేంజ్ చేసి చూశాను, సాల్వ్ అవ్వలేదు. అప్పటికి అది ప్రాబ్లంలో ఉంది. నాకేమనిపించింది అంటే ఖచ్చితంగా ఇది హార్డ్వేర్ కంప్లైంట్ అని నేను కన్ఫర్మ్ చేసుకున్నాను. కన్ఫర్మ్ చేసుకున్నాక సో నాకు అవుట్పుట్ ఏదైతే హెడ్ఫోన్ జాక్ ఉందో హెడ్ఫోన్ జాక్లో మనం ఒక హెడ్ఫోన్ అంటే పెట్టినా, ఇయర్ ఫోన్స్ పెట్టినా లేదా ఏమైనా స్పీకర్స్ పెట్టినా మనకు అవుట్పుట్ అయితే వస్తుంది. అలాగే మైక్ కూడా వర్క్ అవుతుంది. బట్ ఇంటర్నల్ స్పీకర్స్ ఓకే, ఇంటర్నల్ స్పీకర్స్లో ఏ ప్రాబ్లం లేదు. బట్ సౌండ్ రావట్లేదు. అక్కడ ఆడియో ఐకాన్ మీద అయితే ఇంటూ మార్క్ వస్తుంది. సో అప్పుడు నేను ఏం చేశానంటే ఏదైతే ఆ 4 పిన్ కనెక్టర్ ఉందో ఆ 4 పిన్ కనెక్టర్ నుంచి నాకు ఒక ఏదైతే ఆడియో సౌండ్ చిప్ ఉందో సౌండ్ చిప్కే కనెక్ట్ అయి ఉందన్నమాట. ఆ పాత్లో ఏంటంటే 4 ఉన్నాయి కదా. ఆ పాత్లో మనకి రెసిస్టర్లు, కెపాసిటర్లు ఇవన్నీ కనెక్ట్ అయి ఉన్నాయి. సో వీటన్నిటిని చెక్ చేశాను. ఇవన్నీ కూడా ఓకే. సో ఇవన్నీ ఓకే అయినా సరే రావట్లేదు. ఎందుకు రావట్లేదంటే ఏదైతే ఆ 4 పోర్ట్లు ఉన్నాయో, ఆ 4 పిన్స్ ఉన్నాయో, ఆ 4 పిన్స్లో ఒక పిన్ అనేది గ్రౌండ్తో కనెక్ట్ అయి ఉంది. సో గ్రౌండ్ దగ్గర ఇలా ఇచ్చేస్తుంది, గ్రౌండ్తో షార్ట్ అయి ఉంది. సో ఆ షార్టింగ్ని రీప్లేస్ చేశాను. సో నాకైతే నా ఆడియో ఏదైతే ఐకాన్ ఉందో అది వచ్చేసింది. సౌండ్ రిలేటెడ్ ప్రాబ్లమ్స్లో మ్యాక్సిమం ఇలాంటి చిన్న ప్రాబ్లమ్సే వస్తాయి తప్ప పెద్ద ప్రాబ్లమ్స్ ఏం రాదు. బట్ సౌండ్ సర్క్యూట్ గురించి థియరిటికల్గా నాలెడ్జ్ అయితే మీకు కావాలి కాబట్టి ఇంత నాలెడ్జ్ని అయితే మీకు ఇవ్వడం జరిగింది. సో ఈ వీడియో అయితే మీకు అర్థమైంది అని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్ బాయ్.